요즘에 코로나나 독감보다도 더 많이 걸리는 균이 하나가 있습니다. 기침을 그냥 2, 3주가 아니라 3달, 4달까지 할 수도 있는 굉장히 무서운 균입니다. 치료를 적절하게 하지 않으면 폐에 영구적인 흔적까지 남길 수 있는 아주 무서운 균입니다. 안녕하세요. 표쌤의 친절한 진료실의 표진규 원장입니다. 요즘 환절기라 그런가 기침하는 애들이 엄청 많죠. 처음에는 그냥 감기겠거니 했는데 이상하게 1주, 2주, 3주 계속 가도 기침이 안 멈추는 우리 아이, 그냥 이렇게 놔둬도 괜찮을까요? 여기저기 병원을 다니면서 약을 바꾸는데도 이상하게 기침이 똑 떨어지지 않는 아이가 있다면 지금 영상을 꼭 끝까지 봐주시기 바랍니다. 요즘에 코로나나 독감보다도 더 많이 걸리는 균이 하나가 있습니다. 바로 이름이 마이코플라즈마인데요. 아마 좀 생소한 이름이실 거예요. 요 특이한 폐렴균에 걸리게 되면 이상하리 많지 기침을 오랫동안 하게 된답니다. 제대로 치료를 하지 않으면 기침을 그냥 2, 3주가 아니라 3달, 4달까지 할 수도 있는 굉장히 무서운 균입니다. 마이코플라즈마는 보통 2가지 양상으로 진행할 수가 있는데 한 5일에서 10일 동안 열이 펄펄 나면서 기침을 하는 폐렴으로 가는 경우 하나와 열은 없이 기침만 계속 몇 달 동안 하는 기관지염의 형태로 진행하기도 합니다. 이게 차라리 열이 펄펄 나면서 폐렴으로 와버리면 진단도 되게 빨리 되고 낫는 것도 빨리 낫는데 이렇게 열이 없이 계속 기침만 하는 타입으로 진행을 하게 되면 아무리 이것저것 해봐도 기침만 오래 하다가 진단이 너무 늦어지게 됩니다. 그래서 요즘 시즌에 특히 기침을 너무 오래 한다고 하면 마이코플라즈마를 의심하고 병원에 와주시는 것이 좋아요. 기침을 오래 한다고 하는 것이 심하게 기침을 가래 섞이게 오래 할 수도 있지만 잔잔하게 하루에 그냥 한두 번씩만 가래 섞인 기침을 하기도 합니다. 기침이 심한지 약한지로 구별하는 것이 아니라 오래됐는지 여부가 마이코플라즈마를 의심하는 가장 중요한 포인트입니다. 마이코플라즈마는 설명을 조금 드리면 되게 신기한 균이에요. 제가 레지던트 때 한창 많이 마이코플라즈마가 돌아서 소아과 학회를 가면 죄다 마이코플라즈마 얘기로 가득했던 적이 있었어요. 그때 몇 년 동안 마이코플라즈마가 너무 퍼진 데다가 심지어 그냥 일반적인 치료약에 내성이 생겨버린 무지막지한 마이코플라즈마 내성균까지 판을 쳐서 소아과가 한때 난리가 났었습니다. 그런데 정말 신기하게도 이 약을 써도 저 약을 써도 안 죽던 마이코플라즈마가 갑자기 어느 날 그냥 싹 사라져 버렸습니다. 그리고 그 사라진 채로 5년 동안 모습을 좀 감추었어요. 그러다가 코로나 때문에 마스크를 쓰다가 이제 이걸 해제를 하고 바로 직후인 작년 12월쯤에 갑자기 중국발 폐렴균이란 뉴스가 나오면서 마이코플라즈마가 다시 돌기 시작했습니다. 그렇게 돌기 시작한 마이코플라즈마가 지금까지도 한 1년 동안 기승을 부리면서 엄청나게 환자들이 많아지고 있습니다. 작년에 처음에 돌기 시작했을 때는 마이코플라즈마가 요 마이코플라즈마 약을 쓰면 또 깔끔하게 잘 폐렴이나 기관지염이 좋아졌었는데 지금은 마이코플라즈마가 또 내성을 점점 갖추면서 약을 써도 잘 낫지 않는 경우도 많이 생기고 있습니다. 요 마이코플라즈마는 원래 심한 폐렴과 기관지염을 일으키는 균입니다. 폐렴균이 이렇게 수십 가지나 되는데 요 수십 가지의 폐렴균 중에서 아마 가장 강한 폐렴균 중 하나일 것입니다. 마이코플라즈마 균으로 인해서 폐렴이 오게 되면 엑스레이가 엉망진창이 될 때까지 심하게 폐를 망가뜨릴 수가 있고 치료를 적절하게 하지 않으면 폐에 영구적인 흔적까지 남길 수 있는 아주 무서운 균입니다. 이 마이코플라즈마라는 균은 다른 균들과 다른 독특한 특징이 하나 있습니다. 바로 특수한 항생제를 쓰지 않으면 잘 가라앉지 않는 것이 특징입니다. 다른 폐렴이나 기관지염 균들은 아파도 어떻게든 버티고 약을 안 먹더라도 끝까지 버텨내다 보면은 결국엔 끝이 나게 되는데 요 마이코플라즈마는 매크롤라이드 계열의 항생제를 쓰지를 않으면 계속해서 퍼져버리는 특징이 있어요. 그래서 요렇게 기침을 몇 달 동안 했어요 하고 힘들어서 오시는 분들에게 딱 진단을 하고 요 항생제를 쓰게 되면 거짓말처럼 그 오래 갔던 기침이 딱 끝나는 경우가 많이 있습니다. 그래서 사실 너무 늦기 전에 적절한 항생제를 찾아서 치료가 들어가는 것이 중요합니다. 이렇게 수십 가지 폐렴균들 중에서 독보적으로 강하고 오래 가는 균인데도 또 지금 엄청 많은 수의 환자가 발생하는데도 이 마이코플라즈마가 다른 코로나나 독감처럼 유명해지지
않은 이유가 뭘까요? 마이코플라즈마는 독감이나 코로나처럼 간단한 검사 키트가 상용화되어 있지가 않고 딱 한 가지 좋은 검사법이 정해진 것이 아니라서 엑스레이, 혈액 검사, 코 검사 등등 여러 가지 방법을 통해서 어렵게 진단을 해내기 때문입니다. 증상도 사실 폐렴은 잘 진단이 될 수 있는데 열이 없이 기침만 오래 간다고 하면 다른 기관지염이나 폐렴과 구분이 조금 어려운 데다가 진단 검사도 또 여러 가지이고 또 진단도 너무 어려워서 마이코플라즈마를 가려내고 치료하기가 굉장히 까다롭습니다. 그래서 지금 우리나라에 얼마나 퍼져 있는지조차 알아내기가 조금 힘든 것이에요. 자, 이렇게 진단이 힘들고 치료가 어려운 마이코플라즈마가 창궐을 하고 있는데 영상을 보시는 여러분들은 일단 우리 아이들부터 보호를 딱 해주셔야겠죠? 제가 정리해서 요약을 딱 해드리겠습니다. 요즘 열이 오랫동안 나면서 기침을 심하게 하는 아이들, 그리고 열이 없는데 기침만 2주에서 3주 넘어가는 아이들은 집에서 괜찮아지겠지 하고 너무 안심하지 마시고 병원에 꼭 데려와 주시는 거, 요것만 기억해 주시면 됩니다. 진단과 치료는 저희가 최선을 다해서 열심히 해보겠습니다. 하나뿐인 우리 아이를 위해서 부모의 마음으로 진료를 하는 표쌤의 친절한 진료실의 표진규 원장이었습니다. 안녕!